철없던 그때는 날 힘들었어 혼자서 감당하기 너무 버거웠어 뛰쳐나왔던 거리 늘 궁금했던 밤 여태껏 계속 뛸 줄은 난 몰랐었어 외로움은 파도치듯 넘치도록 내게 밀려와 서러움만 커져 메아리치듯 되묻잖아 함께했던 날 그때 추억만 곱씹고 씹으며 하루를 버텨왔잖아 기억나 우리 처음 어색하게 인사했던 날 삐쩍 말라 힘도 없어 배던 너였었잖아 세월 참 빠르다 저 멀리 TV 너머 속으로만 미친듯이 소리치며 응원했던 날 날 잡아준 내게는 덤 어느덧 날 지켜준 울타리가 되었주 안녕하세요 이빵아 I made a video 네 나오세요 안녕하십시오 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 내 선물은 consists of Singapore fans 우리 구독을 위해서! 네 감사합니다 우리에다 uninstall할 때 신가포로 오는구나 너희도 한번 보았자 나도 올게 올게 당연히! 아 정말! 이 시절은... 이 시절은... 미션 타락이? 네, 감사합니다. 고마워. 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 행복한 생일이. 네, 우리 모두요. 아, 확인해. You are the one 사랑 하나로 행복한 사람 항상 울고 웃고 함께했던 You are sunshine of mine I love you No love you Definitely a true love you You are one and I'm still living I normally blessing the dream You are the one I love you I love you ize